థ్యాంక్స్ వసు. నీ లివర్లో భాగమిచ్చి నాకు రెండో జన్మనిచ్చావు. ఈ శరీరంలో ప్రవహిస్తున్న ప్రతి రక్తపు బొట్టు నీదే. రేపటి నుంచి మనం మొదలు పెట్టబోయే ఈ కొత్త ప్రయాణం గురించి నేను ఎన్నో కలలు కంటున్నాను. నువ్వు కాలేజ్కి వెళ్తుంటే గేట్ వరకు వచ్చి దింపాలి. నువ్వు ఎగ్జామ్స్ రాస్తుంటే పక్కనే కూర్చుని కాఫీ ఇవ్వాలి. నీ చదువు పూర్తి చేసి నువ్వు ఒక గొప్ప స్థాయికి వెళ్తుంటే కింద కూర్చుని నీకోసం చప్పట్లు కొట్టాలి. మన పిల్లలకి నువ్వు ఎంత గొప్పదానివో కథలుగా చెప్పాలి. మీకెందుకింత పిచ్చి నా మీద? ఇది పిచ్చి కాదు వసుంధర. నువ్వు పంచిన ప్రేమ తిరిగి ఇస్తే ఇలాగే ఉంటుంది. నన్ను క్షమించి నీ మనసులో నాకు పూర్తి స్థానమిస్తావా వసు? నీ కంటి నుంచి ఒక్క కన్నీటి చుక్క కూడా రానివ్వను. ధ్రువ సార్, మన బంధం మొదట్లో ఎన్నో ప్రశ్నలతో అబద్ధాలతో మొదలైంది సార్. ఇక మీరు నా జీవితంలో ఉంటారని తెలిసినప్పటి నుంచి మీ ప్రేమ కోసం నేను ఎప్పుడూ ఎదురు చూశాను. మీరు ప్రేమిస్తే చాలా బాగుంటుంది సార్. ఈ వెన్నెల రాత్రిలా, ఈ ప్రశాంతమైన పసిపాప నవ్వులా మనసుకెంతో హాయినిస్తుంది. మీకు నేను నా లివర్లో చిన్న భాగం ఇచ్చుండొచ్చు, కానీ మీరు నాకు పూర్తి జీవితాన్ని ఇచ్చారు. ఒక కుటుంబాన్ని ఇచ్చారు. నా కలలన్నింటికి ఊపిరి పోసారు. మన మధ్య 10 చేదు జ్ఞాపకాలు ఉండొచ్చు సార్, కానీ వాటిలో కూడా పదిలంగా దాచుకునే మధుర జ్ఞాపకాలు ఎన్నో ఉన్నాయి సార్. మీ కోపంలో కూడా నా మీద ప్రేమే కనిపించింది. మీ బాధలో కూడా నేను దూరం అవుతున్నానన్న నొప్పే నాకు తెలిసింది సార్. మీరు కోటలో యువరాజు. నాలాంటి సాదా సీదా అమ్మాయి పక్కన నిలబడి నన్ను మహారాణిని చేశారు. మీరిచ్చే ప్రతి సంతోషం నాకు కావాలి సార్. మీరంటే నాకు చాలా ఇష్టం. ఆ ప్రేమ నేను మాటల్లో చెప్పలేను. మిమ్మల్ని ప్రతి క్షణం నా కళ్ళతో చూసుకుంటూ గడపడానికి ఈ జీవితకాలం కూడా తక్కువే అనిపించేంత ప్రేమ నా గుండెల్లో మీ మీద ఎప్పుడూ ఉంటుంది సార్. మీరే నా నిజమైన సంతోషం ధ్రువ సార్. వసు, ఇప్పటి వరకు నువ్వు నా కోసం జీవించావు. ఇకపై నేను నీ కోసం జీవిస్తాను. మన కలల ప్రపంచాన్ని నిజం చేసుకుందాం. ఐ లవ్ యూ వసుంధరా.